ที่นี่สกลนคร ช่วงฤดูกาลเก็บเกี่ยวข้าวนะพี่น้องเด้อ เก็บข้าวแล้วเกี่ยวข้าวแล้ว พากันมาตากนะพี่น้องเอ้ย ซุมื้อนี่ข้าวเกี่ยวข้าวสบายเนาะ ซุมื้อนี่เนาะ บ่ต้องยุ่งบ่ต้องยากนำข้าวกับข้าวกับน้ำ บ่ต้องยุ่งต้องยากไปหาคนมาเกี่ยวเนาะ โอ้ย สบายขนาดพี่น้องเอ้ย อ่านตา แค่ข้าวบ่ตาน่ะ ข้าวล้น ข้าว โอ้ ข้าวเกี่ยวเอา ข้าวสูงข้าวปนบ่ ข้าวปนนะเด้ อ ย่านข้าวปนพี่น้อง ข้าวเกี่ยวสูงก็มะลิเกี่ยวต่ำ โอ้ ข้าวมะลิต่ำกับข้าวมะลิสูง โอ้ย เดินทางกลับก่อนเรา ไปเลาะจักหน่อยพี่น้องเอ้ย ไปเบิ่งนำกัน ช่วงฤดูกาลปลายฝนต้นหนาว ยังบ่ได้หนาวดอกพี่น้อง อากาศยังอันเย็นๆ พอดีอยู่ สกลนครเราก็ประมาณนี้เด้อ โอ้ ทางนี้ก็เกี่ยวแล้ว ทางนี้ก็ได้ ข้าวเหนียวบ่ได้อานี่ โอ้ อันนี้ข้าวเหนียว ข้าวเหนียวมะลิ บ่แม่นข้าวเจ้า อันนี้ข้าวกินเนาะ นี่แหละพี่น้อง บรรยากาศบ้านนอกคอกนาเฮา ช่วงฤดูกาลเก็บเกี่ยว พากันตากข้าวกาบน้ำ เอาไว้อยู่เอาไว้กิน เพื่อเฮาสิบ่ได้ซื้อพี่น้องเอ้ย ใครก็เฮาซื้ออยู่แล้วเนาะอาเนาะ ซื้อนี่แพงขนาดใดนี่ บัดยามซื้อข้าวนี่แพงโพดพี่น้องเอ้ย ขายถืกเพิ่นเว้า แม่นความ เลาะจักหน่อย หลังนี้หลังโบราณ บ้านหลังโบราณที่ยังเหลืออยู่ไม่กี่หลังนะนี่ ทางเส้นนี้ไปศรีสงครามพี่น้องเอ้ย เลาะริมโขงเข้าท่าอุเทน นครพนม ข้ามฝั่งลาวพี่น้องเอ้ย ทางเส้นนี้ อันบัวเป็นหยังอะน่ะ แขนใช่ไหม คน ห่าน หักเลย แนวนั้นเด้ โอ้ พี่น้อง บรรยากาศคักขนาดพี่น้อง จี่เขา โอ้ย ปวดโพบักม่วงบักแตง แซ่บเสย จี่เขาจี่ โอ้ มีใบซาวด้วย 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 ตามีจักบาทวะ ตาวะ บ่มีจักบาทแล้วนี่เนาะ บรรยากาศบ้านนอกคอกนาเฮา เพิ่นจี่ข้าวจี่น้ำ กินปันลูกปันหลานกิน พี่น้องเอ้ย คักบ่ ออนซอนบ่ ชีวิตแบบโบราณโบราณยังพอมีให้เบิ่ง ได้เบิ่งอยู่ ชีวิตแบบโบราณ อันนั้นเด้ อันนี้ก็ลูกพี่ มายืนรออารักขานี่ เฝ้าทางนี่ สวัสดีครับนี่ ทางบ่ปากเด้นี่ ยายม้วยไปไสวะ เฮ็ดกับข้าว โอ้ โอ้ เอามาคูณบุ้ย เอาไปทำอะไรนี่ โอ้ นึกว่าเอาไปทำยา นึกว่าเอาไปทำยา ที่ไหนได้ กลัวมันเกิดอุบัติเหตุ โอเค thank you เนี่ย ได้การ ได้การ โอ้ สมัยก่อนนี่เจอกองขี้ควายนี่ดีใจเด้อ สมัยก่อนนี่พี่น้องเอ้ย เป็นหยังจังดีใจ เอาไปเฮ็ดลาน ทาลาน จุดจี้เพิ่นก็มา จุดจี้ก็มาควัดขี้ใส่ เอาไปคั่วกินพี่น้องเอ้ย แซ่บ สมัยก่อน เฮ็ดปุ๋ยก็ได้ เฮ็ดปุ๋ยก็ได้ โอ้ คุณตาไปใสคุณตานี่ ไปนา ไปเฮือนพุ้น ไปสีข้าว บ่ โอ้ ข้าวไปสี โอ้ ได้การขนาดเจ้าบ่องเจ้าอยู่เนาะ คักขนาดเลย โอ้ โอเค โอเค โอ้ย คันแม่นข้อยมีแบบเจ้า ข้อยก็ไปอยู่พุ้นแหละ มันคัก สว่าง เอ้ย เพิ่นเก็บดอกคูณ มันฮัก มันฮักพี่น้องเอ้ย ต้องแต่งเลยเนาะ บ่แต่งก็บ่ได้ ขึ้นเต็กเนาะ มันสูงขึ้นไปเต็ก คันทางบ่แต่งก็บ่ได้ หมากขวัญวะ เจ้าหมากขวัญมาต่อลง แม่น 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 ทำซามันบ่ได้สูงปานใด แม่น ถ้ามันสูงกว่านี้ เฮาสิเอาลงยาก บัดเฮาสิเสียเงินหลายแล้วบาดนี้ ถ้าเฮาส่ำนี้มันเสียเงินบ่หลาย คันมันใหญ่กว่านี้ โอ้ หนักได้ ให้ตัดก็ได้ เคี่ยวหมากได้ เออ เคี่ยวหมากได้อยู่ดอก เหง้ามันพู สมุนไพรอย่างดีเด้พี่น้องเอ้ยนี่ สมุนไพรอย่างดีนะนี่ สมุนไพรอย่างดีนะ มีประโยชน์หลายอย่าง แม่น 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 แม่น